오늘 여러분께 우리 하나님께서 우리 정영 장로님을 통해서 여러분들에게 말씀하실 것입니다. 今日先生を通して私たちに神様が語りかけられることでしょう。 마음을 열고 들어주시기 바랍니다. 皆さんどうぞ心を開いてお聞きください。 정영 장로님 모실 때 큰 박수로 先生をお招きするときに大きな拍手でお迎えいたします。 정영 장로님 모시겠습니다. 다시 만나 뵈서 너무나 반갑습니다. またお会いできて本当に嬉しいです。 오늘 이렇게 처음 오신 분들도 계시는데 주님의 이름으로 환영합니다. 本当に今日初めていらっしゃる方おられますけれども、イエス様のお名前で本当に歓迎いたします。 제가 교토에 오늘 지난 5월달에 도시 5달이나 못 갔습니다. 私は本当に京都に5ヶ月ぶりに来たと思います。 그동안에 여러분들께서 주님 안에 잘 머물러 계시고 많이 성장하신 것을 너무나 감사드립니다. お会いできなかった5ヶ月間の間に皆さんがよく成長されていることとそのように見受けます。 제가 오늘 여러분과 함께 나누고 싶은 말씀은 자유에 관한 것입니다. 今日皆様と分かち合いしたい言葉は自由に関する言葉です。ことです。 예수님께서 이 땅에 오셔서 우리를 위해서 굉장히 많은 일들을 해주셨는데요. イエス様はこの地上にお越しになって非常に多くのことをなされました。 우리의 죄를 용서하시고 私たちの罪を許してくださり 우리에게 영원한 소망도 주시고 私たちに本当に永遠な希望を与えてくださり 우리에게 진리를 알게 하셔서 私たちに真理を教えてくださり 진리를 따라서 살게 하신 것도 너무나 감사합니다. 真理に従って生きることを教えてくださったことも非常に大きな感謝ではないでしょうか。 그런데 주님께서 하시는 일 중에서 굉장히 중요한 일 중에 하나는 우리가 하나님의 자녀가 되게 하신 것입니다. 神様がなさったその多くの素晴らしい技がある中でも特に特別なことは神様が私たちを神の子としてくださったことではないでしょうか。 그래서 요한복음 1장 12절에는 이런 말씀이 있죠. ですからヨハネの8章31節にこのような言葉がありますね。 영접하는 자 곧 그 이름을 믿는 자들에게는 하나님의 자녀가 되는 권세를 주셨으니 しかしこの方を受け入れた人々、すなわちその名を信じた人々には神の子供となり特権をお与えになったとあります。 이 말씀은 굉장히 단순한 서술이지만 이것이 함축하고 있는 의미는 매우 큰 것입니다. 本当に何かこれはとても単純にさらっと書かれているように思いますが、その中に含まれている意味というものは非常に深遠なものがあります。 여러분이 요한복음을 읽어보시면 구구절절한 설명을 붙이지 않고 단순히 우리가 하나님의 자녀가 되었다고 말씀하십니다. 本当にこのヨハネの福音書を読んでいくと特別な何か記述が何もないままただ神の子となったとそのように単純に書かれているわけです。 그런데 이것을 듣고 있는 당시의 유대인들의 입장에서 볼 때는 이것은 매우 파격적인 말씀입니다. しかしですね、この当時イエス様と共にいた時のこのユダヤ人にとってはこの言葉は非常にですね画期的な本当に破壊的とも言えるそのような力があるものでした。 우리가 하나님의 자녀가 된다는 것은 아주 낯선 것은 아니지만 보편적인 것도 아니었습니다. 私たちがこの神の子となるというこの言葉は非常に何か特異的なものではありませんが同時に普遍的なものでもなかったと思います。 이스라엘 사람들로서는 자기가 하나의 민족으로서 하나님의 백성이 된다고 생각했지 한 개인이 그렇다고 생각하지는 잘 않았습니다. イスラエルではイスラエルの人々はこの民族この一つのこの塊集団としてそのように神様の子というこの概念はありましたが個人的な意味での神の子というそのような考え方はなかったと思います。 그런데 북이스라엘이 아수르에 멸망해서 모두가 다 포로로 잡혀가고 이제 남유다도 멸망할 때쯤 해서 이제 이사야라는 선지자가 등장하는데 이사야가 이런 말을 기록하고 있습니다. このイスラエルがこのアッシリアに攻められてそして滅亡されそして南ユダも滅亡していくそのような時にこのイザヤという人を通して書かれたこのような言葉があります。 주는 우리 아버지시라 아브라함은 우리를 모르고 이스라엘은 우리를 인정하지 아니할지라도 여호와여 주는 우리 아버지시라 옛날부터 주의 이름을 우리의 구속자라 하셨구나 이런 말했습니다. なことにあなたは私たちの父です。たとえアブラハムが私たちを知らずイスラエルが私たちを認めなくても主よあなたは私たちの父です。あなたの皆はとこしえから私たちの贖い主ですとあります。 그래서 하나님을 아버지라고 부르는 것은
굉장히 낯선 것입니다. ですからここでもあなたは私たちの父ですというこの言葉は非常に衝撃的な言葉だったのです。 그래서 예수님께서 제자들의 질문에 답하시면서 너희는 이렇게 기도하라라고 말씀하실 때 そしてまたイエス様は弟子たちの質問に答えながらこのようにお祈りしなさいと教えてくださいました。 하늘에 계신 우리 아버지요 天におられる神様、 이렇게 기도하기 시작하죠. このように始まりますね。 근데 이것을 헬라어로 보면 맨 처음에 등장하는 단어가 아버지라는 것입니다. そしてこのヘブル語で見ると一番初めに登場する言葉がお父さんという言葉です。 아버지 우리들의 하늘에 계신 이런 순서로 되어 있습니다. お父さん、天におられる私たちのお父さん。 그래서 이 아버지라고 부르는 것이 굉장히 아주 다른 수식어가 필요 없이 단도직입적으로 하나님께 바로 나가는 것입니다. この本当にお父さんっていうのは何かそこの中にこの間接的なものを何も加えずにストレートにお父さんと前に出ていくことです。 예수님께서 이렇게 기도하라고 가르치시는 이런 이야기를 듣고 바리새인들은 아주 화가 많이 났습니다. ですからイエス様がこのように教えられたのでパリサイ人たちは非常に怒ったのです。 그래서 이 바리새인들이 예수님을 죽이려고 하는 이유 중에 하나가 네가 뭔데 하나님을 아버지를 부르느냐라는 것이었습니다. 本当にこのパリサイ人たちがイエスを殺そうとした理由の一つに一体お前が何者だからといって神である人を私たちの父、私の父と呼ぶのだとそのように言ったのです。 그래서 요한복음 5장 18절에 보면 유대인들이 이로 말미암아 더욱 예수를 죽이고자 하니 이는 안식일을 범할 뿐만 아니라 하나님을 자기의 친아버지라 하여 자기를 하나님과 동등으로 삼으심이로다. またこのヨハネの福音書を見ますとそのためユダヤ人たちはますますイエスを殺そうとするようになった。イエスが安息日を破っていただけではなく神をご自分の父と呼びご自分を神と等しくされたからであるとあります。 그런데 오늘날 우리는 하나님을 아버지라고 부르는데 아무런 어려움이 없습니다. で私たちは今天の父と呼ぶことに対して何のこのわだかまりもありませんよね。 그렇다면 우리가 예수님 당시의 바리새인들보다 더 좋은 믿음 생활을 하고 있을까요? だからといってじゃあ私たちが当時のパリサイ人たちよりかもっと素晴らしい信仰生活をしていると言えるのでしょうか。 바리새인들처럼 철저하게 여러분 말씀을 지키십니까? 皆さん私たちはパリサイ人のように徹底的に御言葉に従うでしょうか。 예수님 당시의 바리새인들과 비교하면 오늘날 그리스도인들은 거의 날라리 수준입니다. その当時のイエス様と一緒にいたユダヤ人たちパリサイ人たちと私たちを比べるならば私たちは本当にチンピラに等しいと思います。 그런데 한 가지 굉장히 중요한 것이 있습니다. でも本当に大切なことが一つあります。 바리새인들에게는 성령이 없지만 우리들에게는 성령이 있다는 것입니다. パリサイ人たちには聖霊はありませんでした。でも私たちには聖霊が与えられています。 그래서 성령이 우리 안에서 우리가 하나님의 자녀라는 걸 증거하시는 것입니다. そしてこの聖霊が私たちが神の子であるということを承認してくださるのです。 곧 이것을 우리에게 이루게 하시고 보증으로 성령을 우리에게 주시는 하나님이시니라. そうなるように心にふさわしく私たちを整えてくださったのは神です。神はその保証として御霊をくださいました。 우리가 하나님의 자녀인 것을 어떻게 합니까? 私たちが神の子であるということをどのようにして知ることができるでしょうか。 우리가 계명을 잘 지켜서 하나님의 아들입니까? 私たちが戒めをよく守ったからといって神の子になるのでしょうか。 하나님을 오래 믿어서 우리가 하나님의 자녀입니까? 私たちが長く信仰生活を送ったからといって神の子になるのでしょうか。 우리가 헌금을 많이 하고 봉사를 많이 해서 하나님의 자녀가 됐습니까? 私たちが十字献金とかたくさん捧げてそして奉仕もいっぱいしたからといって神様の子供になるのですか。 이게 전부 아닙니다. 全部違います。 오직 한 가지 이유는 성령께서 우리 안에 계신다는 것입니다. たった一つの理由、それは私たちの中に聖霊様がおられるということです。 여기서 보증으로 성령을 주셨다 이런 단어를 썼는데 ここに保証として御霊をくださいましたと書かれていますが 이 단어는 헬라어로 아라본이라는 단어입니다. これはヘブル語でアラボンです。アラボン。 이 아라본이라는 단어는 계약을 할 때 물을 수 없는 계약금을 낸 것을 뜻합니다. このアラボンというのは契約をするときに何ですか。契約金を払うことです。 근데 이 계약금을 돌려주고 계약을 취소할 수가 없는 계약입니다. この契約はいわゆるキャンセル、この
解除することのできないそのような契約です。 그래서 이 계약은 하나님께서 우리를 하나님의 자녀로 삼으실 때 영원히 하나님의 자녀로 삼으신다는 약속입니다. ですからこれは神様の前に私たちが神の子としてされたということはこれはもう取り消すことができないということです。 그래서 여러분 안에 성령이 계시다면 여러분은 영원히 하나님의 자녀입니다. ですから皆様の中に聖霊様がいらっしゃるのならば皆さんは永遠に神の子供です。 그렇기 때문에 로마서 8장에 보면 이런 말씀이 있습니다. ですからローマ書の8章にこのような御言葉があります。 우리는 하나님의 영으로 인도함을 받는 사람은 곧 하나님의 아들이라. 神の御霊に導かれる人は皆神の子供です。 뭐 누가 하나님의 아들이라고요? 誰が神様の子供だと書かれていますか？ 하나님의 영으로 인도함을 받는 사람이 하나님의 아들입니다. 神様の御霊に導かれる人が神様の子供です。 이 하나님의 영으로 인도함을 받는 사람들의 특징은 무엇이냐면 じゃあ神様の御霊に導かれる人の特徴とは何でしょうか？ 이 15절에 보면 15節を見ると 너희는 다시 무서워하는 종의 영을 받지 않냐고 양자의 영을 받았으므로 우리가 아빠 아버지라고 부르짖느니라. 人を再び恐怖に陥れる奴隷の霊を受けたのではなく子とする御霊を受けたのです。この御霊によって私たちはアバ父と呼びます。叫びます。 여러분은 종이 아니고 아들입니다. 皆さん私たちはしもべではありません。神の子供です。 그래서 16절에 보면 성령이 친히 우리 영과 더불어 우리가 하나님의 자녀인 것을 증언하시는. そして16節には御霊ご自身が私たちの霊とともに私たちが神の子供であることを証ししてくださいます。 그러면 자녀는 어떤 사람이냐 하면 곧 상속자라는 말입니다. じゃあ子供とは何でしょうか？それは相続者という意味です。 자녀이면 또한 상속자 곧 하나님의 상속자요 그리스도와 함께한 상속자니 우리가 그와 함께 영광을 받기 위하여 고난도 함께 받아야 할 것이니라. 私たちが神の子供であることを証ししてくださいます。子であるならば相続人でもあります。私たちはキリストと栄光を共に受けるために苦難をも共にしているから神の相続人でありキリストと共に共同相続人なのです。 여기서 바울이 우리가 상속자이기 때문에 고난도 함께 받아야 한다는 것을 말하고 있는 것을 주목하시기 바랍니다. ここでパウロが私たちが相続人でもあるから同時にこの苦難をも共にするというふうに書かれています。 고난이 없으면 우리가 그리스도를 알지 못하는 것입니다. 私たちは苦難がなければキリストを知ることはありません。 그리스도께서 고난을 당하시고 십자가에 달려 돌아가셨다가 부활하셨던 것처럼 キリストが本当に苦難を受けて十字架にかかりそして復活されたように 우리도 이 땅에서 살아가면서 그리스도를 위해서 고난을 받게 되어 있습니다. 私たちもこの地上で生きながらこの苦難というものに出会うのです。 저는 여태까지 살면서 아무런 고난이 없는데 예수를 잘 믿는 사람을 본 적이 없습니다. 私は今のこの年齢まで生きてきて本当に何の苦難もなくイエス様を信じているという人を見たことがないです。 부자이건 가난하건 뭐 건강한 사람이건 젊은 사람이건 어떤 사람이건 간에 다 고난이 있기 때문에 예수를 믿게 됩니다. お金があるとかないとか年を取っているとか若いとかそういったことが関係なく誰もみんながこの苦難というものがあるのです。 그래서 고난을 통해서만 우리가 주님께로 더 가까이 가게 되는 것입니다. この苦難を通してのみ私たちは主に近づくことができるのです。 여러분 이미 성령의 인치심을 받고 살아가는 하나님의 백성들이라는 걸 저는 믿습니다. 私はもう皆さんがすでに、聖霊様の承認を受けた神の子供であるということを信じています。 그런데 이게 얼마나 놀라운 일인지 우리가 실감을 잘 못할 때가 많이 있어요. でも本当に不思議なことは私たちがその実感がいまいちないということですね。 오늘날에도 예수님을 잘 믿으려고 하는 하나님을 잘 믿으려고 하는 바리새인들이 많이 있는데 本当にこの今もこのように神を一生懸命信じようとするそのような人がいますが 유대인들 중에 약 10% 정도가 경건한 유대인이라고 합니다. そのイスラエル人の中で本当にこの敬虔なこの 10% がクリスチャンです。ユダヤ教ですね。 경건한 유대인들입니다. もう敬虔なユダヤ教徒が 10% イスラエルの中で。 그런데 이 사람들이 얼마나 하나님을 두려워하면서 사는지 모릅니다. で彼らは本当に神を恐れながら生きているのか私たちにはちょっと想像ができないです。 그래서 자기네가 혹시 실수해서 하나님의 말씀을 어길까봐 얼마나 노력하는지 알 수가 없습니다. 本当に自分が神様がおっしゃった言葉を破ってしまうんじゃないかってどれほど恐れているのでしょうか。 요즘도 유대인들은 안식일에 2000걸음 이상을 2000규빗 이상 2000규빗이면 약 900m인데요. 그 이상 걸을까봐 걸음을 세야 됩니다.
この安息日にこのユダヤ人たちは2000キュビット、なんか大体900メーターぐらいだそうです。それ以上歩いてしまわないかとビビっているそうです。 그 이상 걸으면 그것은 계명을 어긴 것이 됩니다. だから900メーター以上歩いたら神様の戒めを破ってしまうということです。 또 제가 한 번은 유대인 집에 에어비앤비로 머무른 적이 있었는데요. 先生は一度ユダヤ人たちの経営するそのホステルのようなところに泊まられたのですが、 그게 엘리베이터가 있는 아파트 같은 そこは、 건물이었습니다. エレベーターがあるような建物でした。 그런데 안식일이 되니까 엘리베이터에 각 층마다 다 쓰도록 미리 불을 다 켜놨어요. そうすると安息日ですから、このエレベーターのボタンがですね、もう全部押されているんです。 그래서 엘리베이터 타고 이걸 누르면 안식일을 범하는 것이 됩니다. ですから安息日にエレベーターを乗るのにボタンを押したら、これはルール破りになるそうです。 그래서 모든 층을 다 항상 쓰게 만들어 놓으면 가만히 있어도 자기가 원하는 데 가잖아요. ですからエレベーターの階全部ボタンを押しておくと自動的に自分が降りたい階で降りれるということですね。 이거 누르는 것도 계명을 어기는 것이 됩니다. このボタン一つ押すことすら戒めを破ることなのです。 한 번에 제가 아는 한 선교사가 저한테 이런 얘기를 해줬어요. 先生がご存知のあるイスラエルにおられる宣教師様がこのようにおっしゃいました。 자기가 어느 날 안식일에 그 유대인 마을을 지나가고 있었는데 でその宣教師様がある時この安息日にそのユダヤ人のこの村をこう通過していらっしゃったのですが、 어떤 유대인이 막 자기한테 다가오더니 너 유대인이냐 이방인이냐 물어보더랍니다. そうするとあるユダヤ人の人がその宣教師さんのところに近寄ってきて、あなたはユダヤ人ですか異邦人ですかと聞くそうです。 그래서 나는 이방인이다 그랬더니 だからその宣教師さんが私は異邦人だよと答えました。 너무 기뻐하면서 자기가 부탁 하나 좀 하면 안 되겠냐고 그러더랍니다. そしたらユダヤ人の方がとっても喜んで、ちょっと私のお願いちょっと聞いてくれませんかと言いました。 그랬더니 이제 자기 집에 와서 누전 차단기가 떨어졌는데 이것 좀 올려달라고 얘기했더랍니다. そうするとですね、そのユダヤ人がちょっと私の家に来てほしいと言って、そして行くとですね、そのいわゆるヒューズが飛んでしまったんです。だからそのヒューズ上げてくれというそういうお願いだったのです。 이거 올리는 것도 계명을 어기는 것이 됩니다. だからそのようなものを一つボタンをこう上げることすらもですね、ルール違反になるわけです。 한 유대인 자매는 어떤 이방인 제가 아는 어떤 이방인 선교사가 우연히 만나서 성경 말씀을 얘기를 해줬더니 である女性のユダヤ人が異邦人となんか、お会いになって、そしてこの福音を伝えることになったのですが、 그 유대 여인이 이 사람은 아주 경건한 유대 여인이었는데 その女性は本当に敬虔なユダヤ人の女性なのです。 자기네 생활이 얼마나 힘든지를 얘기를 해주더랍니다. そして自分の生活がどれほど大変なのかというのを分かち合ったのです。 그러면서 자기네는 성경을 읽으려면 미리 손을 씻어야 된답니다. でその方は聖書を読もうとするならば、まず聖書を読むために自分の手をきれいに洗わないといけないそうです。 그러니까 성경을 한번 읽으려도 절차가 많이 있어요. だから聖書を一回パッと開いて読むだけでもたくさんやるべきことがあるんです。 그래서 많은 종류의 속박으로 유대인들은 아주 얽혀 있습니다. ですからユダヤ人たちというのはもうたくさんやらないといけない戒めでがんじがらめになっています。 만약에 저희가 예수님 당시의 바리새인들처럼 그런 환경에서 자랐다면 아마도 우리도 똑같이 그렇게 하고 있었을 것입니다. 多分ね、私たちもその当時に生きていたら、そのユダヤ人たちと多分同じようにしたんじゃないでしょうか。 그런데 우리는 이런 모든 속박을 벗어나서 살 수 있게 됐다고 하는 겁니다. でも私たちはこのような束縛から抜け出して生きることができるようになったって言ってるんです。 그렇게 하신 것이 누구입니까? それをしてくださった方はどなたですか？ 성령께서 그렇게 하신 것입니다. 聖霊様がそのようになさったのです。 그래서 성령은 자유의 영입니다. ですからこの聖霊というのは自由の霊です。 우리가 하나님의 자녀가 됐다고 하는 것은 私たちが神の子となったということは 다른 무엇보다도 우리에게 자유가 있다는 것을 의미합니다. それは何よりも私たちには自由があるということです。 종은 자유로울 수가 없습니다.
しもべには自由というものはありません。 종은 임금을 받기 위해서 일을 합니다. このしもべというのはお金を得るために、奉仕するわけです。 그래서 일을 하고 임금을 받으면 그것으로 끝납니다. ですから、そのお仕事をしてお金をもらったらそれで終わりです。 그런데 종이 일을 잘 못하면 그 일자리마저도 빼앗기게 되는 것입니다. でもしもべというのはそのお仕事がちょっと下手なことをしたらもうそれで全て終わってしまいますね。 그래서 종은 늘 불안합니다. だからしもべというのはいつも心が不安なのです。 자기가 언제 이 자리를 잃을지도 모르고 그 자기가 받을 임금을 제대로 받을지도 모르는 그런 상태로 계속 살아야 하는 것입니다. なぜならばしもべというのはいつ自分のその職場でもそのお仕事がなくなるかもわからないし、そしてその賃金が未払いのままになるかもしれないというそのような恐れにいつも襲われているそのような存在です。 이렇게 우리가 무엇인가를 두려워하면 우리는 두려워하는 것의 종이 되는 것입니다. 私たちが何であれ何かに対して恐れるということは私たちはその恐れの奴隷になるということです。 내가 주인을 두려워하면 주인이 하라는 대로 해야 합니다. 私たちが何かの主に対して主人、社長とかに対して恐れを抱くのならば私たちはその人の奴隷となります。 주인의 마음에 들지 않는 것은 매우 위험한 것이 되는 것입니다. ですからその社長の心に思いにかなわないことをするということは自分にとって非常に危険になることです。 많은 사람들이 죽음을 두려워합니다. 多くの人は死を恐れます。 그런데 죽음을 두려워하면 죽음의 종이 되는 것입니다. 私たちが死を恐れるならば私たちは死の奴隷となります。 그러니까 죽지 않기 위해서 무슨 일이든지 다 하게 되는 것입니다. だから死なないためにどんな努力でもするのです。 누가 네가 가서 어디 가서 절하고 돈을 내고 이렇게 하면 너 오래 살 거야 라고 말하면 그렇게 해야 됩니다. 誰かがあっち側に行ってお金を払ったらなんかあなたきっと長く長寿になるよって言ったらそのようにしないといけないのです。 성령을 받지 못한 사람들도 두려워하면서 삽니다. 実は聖霊を受けていない人も実は同じように恐れの中で生きることになります。 하나님을 알면서도 하나님을 바르게 알지 못하고 두려움에 사로잡혀 사는 사람들이 있습니다. 神様を知ったと言っても神様を正しく知っていないのならばそうならば恐れにとらわれて生きることになります。 최근 한국에서 발표된 통계에 의하면 最近韓国の統計で発表されたその結果によりますと 한국의 크리스찬들이 그 점쟁이한테 많이 가는데 韓国のクリスチャンが 점쟁이한테 戦争が、起こってクリスチャンが占い師にクリスチャンが占い師に行く占いを見に行く 그런데 그 비율이 믿지 않는 사람들이 점치러 가는 것과 비율이 똑같다고 합니다. そのクリスチャンがその占いのところに行く確率はノンクリスチャンが占いのところに行く確率と同じだと言ってるんです。 어떻게 하나님을 믿습니까? どういうことでしょうか？ 하나님을 믿으면서 성령을 알지 못하니까 그 마음의 두려움에 사로잡혀서 사는 것입니다. 神様は信じるけれども聖霊を受けていないからその恐れの中で生きているということです。 그러나 성령을 받은 사람들은 성령의 인도함을 받게 된 마련입니다. しかしこの聖霊を受けている人は聖霊によって導かれて生きるのです。 그렇기 때문에 성령으로 사는 사람들에게는 두려움이 없습니다. ですから聖霊によって生きる人には恐れというものはありません。 로마서 14장 17절에 이런 말씀이 있습니다. ローマの14の17にこのような言葉があります。 하나님의 나라는 먹는 것과 마시는 것이 아니요 오직 성령 안에 있는 의와 평강과 희락이라. なぜなら神の国は食べたり飲んだりすることではなく聖霊による義と平和と喜びだからです。 여기서 하나님의 나라는 어떻게 이루어집니까? 성령의 다스림으로 이루어지는 것입니다. 神の国とはどのようにして統治されていきますか？聖霊によってです。 성령의 다스림을 받는 사람들은 먹는 것과 마시는 것으로 걱정하는 것이 아니라 この聖霊によって導かれる人は食べたり飲んだりすることで恐れる心配する必要がありません。 성령이 주시는 의와 평강과 희락을 누리면서 사는 것입니다. 聖霊様がくださる義と平和と喜びによって生きることができるのです。 그래서 두려움이 없기 때문에 모든 그리스도인들은 자유로운 것입니다. 恐れがないからだから自由になるのです。 모든 두려움부터도 여러분이 다 자유로워지기를 구합니다. 皆さんが全ての恐れから自由になられることを望みます。 또 성령의 사람들은 모든 교리나 신학들이나
혹은 관습, 문화 이런 결과로부터도 자유롭게 삽니다. そしてまたさまざまな教理や文化や習慣というものから私たちが解放されて生きるべきです。 하나님의 나라는 인간이 만든 제도와 가치와 관습을 초월하는 것입니다. 神の国というのは人間が作った制度とか習慣とか文化、そういったものを超越するものです。 성령의 사람들은 굉장히 놀라운 관점을 가지고 있는데 聖霊に導かれる人は驚くべき視点を持っています。 이 사람들은 창조주 하나님의 관점과 미래의 관점에서 세상을 보는 사람들입니다. このような人はこの神の国の視点、そして未来を見るこの視点、これらのものを持って見ることができる人たちです。 이런 관점은 성령의 사람들에게만 있는 것입니다. このような視点は聖霊によって導かれる人にのみあるものです。 그리고 이런 관점이 사람을 자유하게 만듭니다. このような観点というのはその人を自由にします。 그래서 오늘 본문에 있었던 말씀처럼 요한복음 8장 31, 32절에 이런 말씀이 있죠. 오늘 본문 말씀이 그러므로 예수께서 자기를 믿은 유대인들에게 이르시되 너희가 내 말에 거하면 참으로 내 제자가 되고 진리를 알지니 진리가 너희를 자유롭게 하리라. これはちょっとここではないのですが神様が私たちと共におられるならばというところですね。イエス様は、イエス様を、信じる人はユダヤ人であってもユダヤ人でいるしでユダヤ人たちにお話になりました。ちょっとお願いします。そこでイエスはその信じたユダヤ人たちに言われた。もしあなた方が私の言葉にとどまるならあなた方は本当に私の弟子です。そしてあなた方は真理を知り、真理はあなた方を自由にします。ありがとうございます。 진리라는 것은 하나님의 관점을 갖게 되는 것입니다. 真理というのは神様のこの観点というものを持つようになります。 하나님께서 이 세상과 인생을 보는 그 눈을 우리가 갖게 되는 것입니다. この神様のこの視点というものをこの視点でこのものを見るというそのようなことができるようになるのです。 그러면 여러분에게 자유가 있습니다. そうすると皆様に自由があります。 또 우리가 보통 법에 대해서 이야기할 때 법적으로 자유의 핵심 요소는 재산권입니다. そしてまた法的にもこの自由というものを考えるならばそれはこの自由権というものがあります。 여러분의 재산을 아무 때나 누가 뺏어갈 수 있다면 자유가 아닙니다. 例えば皆様の財産を誰かが勝手に取っていくならばこれは決してこの自由主義ではありませんよね。 우리 주머니에 돈이 아무것도 없으면 우리는 남의 종이 되어야 합니다. 私たちが本当に今何にもお金がないのならば私たちはそのようなもののこのしもべとなってしまいます。 많은 적들은 우리가 뭔가를 가지고 있기 때문에 자유롭게 사는 것입니다. 私たちが何かを持っているから今ある意味自由に生きることができるのです。 그런데 하나님의 자녀들은 어떤 사람들이냐면 남들이 보기엔 가난해 보일지 모르지만 영원한 하늘나라로 이미 가지고 있는 사람. そして私たちこの神様の子供というものは私たちは人の目から見たらなんか何も持っていないように見えるけれどももうすでに神の国というものを持っている存在なのです。 그는 남들이 가질 수 없는 가장 중요한 재산, 우리 미래에 가지게 되는 그 재산을 이미 가지고 있는 사람들. 私たちはもうまだ誰も持つことのできないそのようなこの素晴らしいこの神の国というこの財産を私たちがもうすでに得ている存在なのです。 우리가 수고하고 노력하고 애써야 그것을 얻는 것이 아니라 하나님의 자녀로 살기만 하면 그것이 보장되어 있는 것입니다. それは今から私たちが何か努力して苦労してそしてその代価として得るものではなくて神の子として生きていくならば自動的に与えられているものなのです。 게다가 천지 모든 만물은 다 하나님이 주셨고 하나님의 것입니다. そしてこの万物というのは神様がお作りになった神のものです。 그는 하나님은 우리에게 장래에 대한 확실한 약속을 주셨을 뿐만 아니라 이 땅에 살아갈 때에도 필요한 것을 우리에게 주시는 분입니다.
神様は私たちのこの将来に対する約束だけをくださるのではなくて、今この地上に生きているここにおいても神様は供給を与えてくださる方です。 그래서 우리가 어떤 환경에 있든지 먹을 것과 입을 것을 위해서 걱정하지 말아라. 私たちが今どんな環境にあったとしても、食べることとか飲むこととかそんなことで心配する必要がないのです。 하늘에 계신 너희 아버지께서 너희에게 필요한 것을 이미 다 알고 계시지 않느냐. 天におられる神様は私たちに何が必要なのか全てもうすでにご存知です。 그래서 너희는 먼저 그의 나라와 그의 의를 구하라. ですからまず神の国と神の義を求めなさいとあります。 그래서 우리가 이 땅에 살아가는 동안 필요한 모든 것을 다 주시는 분이십니다. ですから私たちがこの地上で生きる中で必要な全てのものを全て神様は供給してくださる方です。 그래서 공장 지하에 사는 가난한 그리스도인들라도 이들은 다 필요한 것을 하나님께서 주시는 것입니다. だからどんなに本当に貧しいところに住んでいる人であったとしても神様はその人の必要を満たす方です。 그래서 자녀가 된다는 것은 무엇보다도 우리에게 자유를 주셨다는 뜻입니다. だから神の子となるということは私たちに自由を与えてくださったということです。 또 자유를 구성하는 또 다른 요소는 주님께서 우리에게 권세를 주셨다는 것입니다. またこの自由であるということは私たちに権威を与えてくださったということです。 만일 우리가 살아가는 동안에 아무런 권세가 없이 살아간다면 우리는 다른 사람들에게 늘 아쉬운 소리하고 눈치를 보면서 그들에게 굴종하면서 살아갔을 것입니다. もし私たちに権威がなかったならば、権威がなかったのならば、私たちは本当にいつも誰かの顔色を伺いながら、ご機嫌を取りながら、そして本当にいつも屈服しながら生きていかないといけないことでしょ 그런데 우리는 하나님의 자녀입니다. う。でも私たちは神の子供です。 그리고 하나님께서 우리에게 많은 권세를 주셨어요. ですから神様は私たちに多くの権威を与えてくださいました。 우리는 하나님께 기도할 수도 있습니다. 私たちは神に祈ることもできます。 이 기도는 의무가 아니라 내 권한이고 기쁨입니다. 本当にこの祈りというのは私たちにとって本当に喜びであり、義務ではなく喜びです。 아무나 기도한다고 다 들어주십니까? 祈ったからといってみんなが全部聞かれるのですか？ 여러분이 하나님의 자녀이기 때문에 여러분의 기도를 듣지 않으십니까? 皆様が神様の子供だから神様は皆さんの祈りを聞いてくださるんじゃないですか？ 이게 얼마나 이것 자체가 큰 권세라고 말할 수가 こ 있습니까? のこと自体がどれほど大きな権威でしょうか？ 또 여러분은 하나님의 능력을 힘입어서 귀신도 쫓아낼 수 있고 そして私たちは神様の本当に力をしてですね、この悪霊を追い出すこともできます。 여러분 병을 고칠 수도 있습니다. 病を癒すこともできます。 우리가 이 땅에 살아가는 동안 묶어 푸는 권세를 하나님께서 우리에게 주셨어요. 私たちはこの地上で生きていく間、この霊を解いたり縛ったりするそのような権威をいただいています。 앞으로 우리가 잘하면 그렇게 될 것이라는 것이 아니라 私たちがこれから将来一生懸命やったらそうなるというそういう話ではないです。 우리에게 이미 주셨다는 것입니다. もうすでに与えられたということです。 이것을 믿고 그대로 실천하는 사람들에게 그 능력이 나타날 것입니다. それを信じて、そして実践する人にその権威が現れていくのです。 하나님께서는 우리에게 삶의 모든 영역에서 자유를 주셨습니다. 神様は私たちの生きていくこのあらゆる領域で私たちにそのような権威を与えてくださいました。 그런데 우리가 놓치기 쉬운 것 중에 하나는 우리가 조상의 죄로부터도 자유로워질 수 있다고 하는 것입니다. そして私たちがちょっと見逃してしまうのは、私たちがこの先祖の罪からも自由にしてくださるっていうことを私たちが忘れがちです。 왜냐하면 우리는 조상의 죄와 나와는 아무 관계가 없다고 생각하기 쉽지만 なぜならば私たちはこの先祖の罪と自分というのは関係がないってそのように考えてしまいがちだからです。 출애굽기 34장 出エジプトの34章の7節 이런 말씀이 있습니다. このような御言葉があります。 은혜를 계속해서 베푸시는데 사모님께서 ね、あれですね。恵みを千代まで保ち、咎と背きと罪を許す。しかし、罰すべきものを必ず罰して、父の咎を子に、さらに子の子に、3代4代に報いるものである。 하나님께서는 우리에게 약속하신 그 은혜를 천대까지 베푸시지만 神様は私たちにこの恵みを千代までくださいますが、 그리고 죄도 용서하시지만 そして罪も許してくださいますが、 그 죄에 대한 형벌을 반드시 주시는 분이십니다. でもその罪に対する刑罰は必ず下す方です。 그래서 부모가 죄를 지으면 그 형벌이 자식들에게
이어지게 됩니다. ですから親が罪を犯しますと、その刑罰というのはこの子供の方に流れていきます。 그 죄가 3대 4대까지 이를 것이라고 そ 말씀하셨습니다. れが3代4代にまで及ぶと言っているのです。 그래서 조상의 죄와 우리와 아무런 관련이 없는 것이 아니라 우리가 살아가는 동안 누리는 겪게 되는 많은 문제 중에 한 원인이 조상의 죄라는 것입니다. ですから私たちはこの先祖の罪と自分が全く無関係ではなくて、私たちの人生の中で起こってくる問題を見ていると、ここに、原点を見ることがあります。 조상의 죄를 회개하는 것은 좀 이상하게 들릴지 모르지만 매우 성경적인 것입니다. この先祖の罪を悔い改めるというのは何かおかしく感じるかもしれませんが、非常に聖書的なことです。 다니엘도 조상의 죄를 회개하면서 기도했습니다. ダニエルもこの先祖の罪を本当に悔い改めました。 다니엘이 기도할 때 예레미야가 전했던 그 말씀을 기억하고 이제 70년이 되면 돌아오리라 할 것을 생각하게 되었습니다. そしてこのダニエルはこのエレミヤが予言した通りにこの70年経ったらまた回復するんだというその言葉を握って祈りました。 그래서 조상의 죄를 마치 자기가 지은 것처럼 회개하는 기도를 올립니다. ですからダニエルはこの先祖が犯した罪を自分があたかも犯したかのようにそのように悔い改めたのです。 그러자 하나님께서 고레스를 통해서 이스라엘 백성들을 다 해방시켜 주셨습니다. で神様はこのことを通してこのイスラエルの民を解放されました。 또 느헤미야도 조상들이 지은 죄를 자기의 죄인 것처럼 회개했습니다. またネヘミヤも同じように先祖の罪を自分の罪としてそのように悔い改めたのです。 그랬더니 하나님께서 느헤미야를 그 예루살렘 지역의 총독으로 파견하게 하셨습니다. ですからこのエレミヤを通してこのエルサレムを派遣しました。 이런 것처럼 조상의 죄를 회개하는 것은 조상이 지은 죄를 우리를 통해서 용서해 준다는 뜻이 아니라 그 죄의 형벌을 감해 줄 수 있다는 뜻입니다. ですから私たちがこの先祖の罪を代わりに悔い改めるというのはこの先祖の罪がこのなくなるとかというそういう意味ではなくってその刑罰を少し軽くするというか少しこの覆うというそのような意味です。 그래서 이런 의미에서 여러분들에게 꼭 필요한 것 중에 하나는 조상의 죄를 회개하는 것입니다. ですから私たちに必要なのはこの先祖の罪を私たちが代わりに悔い改めるということです。 일본은 오랫동안 신사 참배를 해왔습니다. 本当に日本は長い間神社崇拝、神道崇拝やってきました。 이 사진은 제가 8년 전에 これはこの写真は先生が8年前に 규슈 지역에 갔다가 찍은 사진인데요. 九州に行かれた時に撮られた写真の一枚です。 이게 문화카타 신사입니다. 宗像神社です。 이 앞쪽에 있는 건물이 배전이고 この前方にあるところが本殿です。 拝殿です。 이쪽이 본전입니다. そしてこの後ろにここにあるのが本殿です。右側の方が皆さんが左側が拝殿です。 여기 이제 본전, 배전과 본전이 있는데 이 구조가 지성소와 성소의 구조가 동일합니다. そしてこの構成が聖女と死聖女と全く同じ構成です。構造です。 일본의 신사의 여러 가지 제도가 다 성경에서 온 것입니다. この神道のこのさまざまなこのなんていう制度というものが本当にこの聖女死聖女とよく似ているのです。 여기는 同じです。 쿠시다 신사에 있는 물두봉 여기 손 씻는 데가 있는데요. ここではちょうど手を洗うところがありますよね。 여기 이제 예전에 이스라엘에 있던 성전에 보면 이렇게 손 씻는 곳이 있죠. 제사장들이 손 씻는 곳이 있습니다. やはりイスラエルに行きましたら祭司たちが手を洗うそのような場所が同じようにこのようにあります。 또 여기에 이런 마을상이 있는데요. ここに馬の像がありますが 이것이 북이스라엘이 우상 숭배할 때 이 하늘을 나는 말을 이렇게 만들어서 성전 안에 세워놓곤 했었습니다. 北イスラエルが本当にこの、空を
空を飛ぶ馬をそのようなものをこの礼拝堂に作って崇拝していたその流れです。 이것이 열왕기하 23장 11절에 있는 내용입니다. 列王記の列王記下23章11節にあるそのような言葉です。 또 여기에 이렇게 금송아지를 만들어 また 놨는데 ここに金色の子牛の像もあります。 여기 머리와 뿔 이 부분에만 금을 입혔습니다. ここの頭とこの角部分だけがですか？ここだけが金だそうです。金で覆われているそうです。 그래서 이 모든 것이 다 성경에서 온 것입니다. これらのものは全て聖書から来ているものです。 그래서 원래 신사는 하나님을 섬기다가 우상 숭배를 했는데 그것을 그대로 가지고 들어온 것입니다. ですから初めはこの神に仕えていたけれども最後はその偶像礼拝になってそしてその流れのままここまで来ているのです。 그러면 여러분은 어떻게 해야 됩니까? じゃあ皆さんはどのようにしないといけませんか？ 이 우상 숭배하던 것을 버리고 그 원래 하나님으로 돌아가야 되지 않습니까? この偶像礼拝を捨ててそして本来の姿の神のところに戻るべきではありませんか？ 일본에 계신 목사님들도 여러분들이 이 신사가 성경에서 왔다는 것을 알고 계십니다. もちろんここに牧師先生たちもいらっしゃいますがこの神社というものが本当にこのようなものから来たんだということはご存知の方が多いと思います。 근데 제가 참 안타까운 것은 그 우상 숭배하던 습관을 가지고 왔는데 그 원래 하나님으로 돌아가면 참 좋겠는데 그렇게 안 가는 거예요. ですから本当にそのようにこの偶像礼拝をした流れでここに来てしまったけれどもそれを元の位置に戻すというこのことがないことが非常に残念です。 저는 한국과 일본에 북이스라엘 열지파의 후손들이 굉장히 많이 살고 있다고 생각합니다. 私は個人的にこの日本列島にもこの韓国の半島の方にもこの失われたいわゆる12族と言われる者たちがたくさんいると信じています。 그래서 이 사람들이 이제 하나님을 깨닫고 다시 돌아가야 합니다. ですからこの民族というのはもう一度はもう戻らないと神のところに戻らないといけません。 이렇게 가기 위해서 우리에게 꼭 필요한 것이 무엇입니까? そのように行くために必ず必要なものは何でしょうか？ 조상의 죄를 회개하는 것입니다. それは先祖の罪を悔い改めるということです。 조상들이 이스라엘부터 우상 숭배하던 그것을 회개하고 하나님께로 돌아가야죠. この北イスラエルが本当に偶像崇拝をしていたそのことに対して私たちがもう一度この悔い改めてそして戻ることです。 성경에는 남은 자라는 개념이 있습니다. 남은 자. レムナントというそういう言葉があります。 그런데 남은 자, 하나님께서 살아서 남겨두신 자들의 해야 할 일이 뭔지 아십니까? そしてこの残されたもの、これらのものがしないといけないものはしないといけないことは何でしょうか？ 남은 자의 가장 큰 중요한 임무는 회개하는 것입니다. それは悔い改めをすることです。 조상의 죄를 회개하고 민족이 돌이키도록 하는 것. 그래서 우리가 살려주셨지 우리가 잘나서가 아니라 私たちが本当にそのことを、悔い改めてそして神様のところに戻るのですけれどもそれは私たちが何かよくやったからそうなるのではありません。私たちが悔い改めをすることによってそのようになるのです。 그래서 저는 우리 한국에서뿐만 아니라 일본에서도 조상의 죄를 회개하고 하나님께로 돌아가는 그 기도가 있어야 된다는 생각을 합니다. ですから私は韓国だけではなく日本も同じようにこの日本の中でこの先祖の罪を悔い改めてそして神に戻るというそのような祈りが必要だと思っています。 이것이 이 민족을 진정으로 자유하게 만드는 그러한 길이 될 것입니다. それが唯一この民族を自由に生きるそのような方法ではないかと思います。 또 하나님께서 우리에게 주신 자유는 물질적인 영역에서만 이루어지는 것이 아니라 また神様がくださる自由というのはこの地上のものだけではありません。地上の領域の中のものだけではありません。 마음과 생각에도 하나님께서 우리에게 자유를 주십니다. 私たちの心と考えの中にあるその領域の中の自由も含まれています。 우리의 마음 속에는 우리가 자라나면서 만들어진 많은 상처들이 있습니다. 私たちのこの心には私たちが育っていく中で受けた傷というものがあります。 또 우리가 이 땅에 살아가기 위해서 우리 마음 속에 많은
방어 기제가 있습니다. 디펜스 메커니즘이 있습니다. 私たちはこの生きていく中でこの防衛機能というものがこの私たちの中にできています。 그래서 우리는 우리도 모르는 사이에 우리 안에 있는 상처나 이 방어 기제 때문에 말을 왜곡해서 하게 됩니다. ですから私たちのこの心の中にある傷や防衛機能によって私たちの口から出るこの言葉がちょっとねじってねじ曲がって出ていく時があります。 그리고 상대방이 무슨 이야기를 하면 그것이 혹시 나의 상처를 건드릴 것 같으면 공격적으로 변하는 것입니다. 誰かが何か自分の対して言った時にその言った言葉が自分の傷に触れるのではという時にはそれは自分の防衛機能が働いて相手を攻撃するような言葉として出ていく時があります。 그래서 어떤 때는 다른 사람들을 회피해서 도망가기도 하고 またある時はその人を避けてどこか行ってしまうこともあるし 그 사람을 공격하기도 하고 誰かをとても攻撃する時もあるし 무시하기도 하는 이런 일들이 일어나죠. 無視してしまう時もあります。 그런데 하나님은 우리가 이렇게 사는 것을 원치 않으십니다. でも神様はそのように私たちが生きることを望んでおられません。 왜냐하면 우리가 이런 행동을 할 때 우리의 마음은 하나님께서 주장하시는 것이 아니라 그 상처가 나를 주장하는 것입니다. そのようにする時というのは神様が私たちの中にあって主張されているのではなく私たちの傷が主張しているのです。 그래서 우리가 이 상처를 하나님의 광선으로 이 상처를 보게 될 때 이 상처가 치유를 받습니다. そのこの自分の受けているこの傷というのを神様のこの目でこの見ていくときにその傷が癒されていくのです。 우리 마음 깊이 있는 그 상처들을 치유를 할 때 비로소 우리가 완전히 자유하게 되는 것입니다. 私たちがその心の中に受けたその深い傷これを本当に治癒していくときに私たちは自由になるのです。 이 상처를 치유해야 하는 것 중에 중요한 것이 용서하는 것입니다. この心の中の傷を癒すのに一番必要なことは許すということです。 어떤 사람들은 용서를 하지 못하는 사람들 많이 있습니다. 本当にこの許すということが難しい人がたくさんおられます。 너무 큰 상처를 받았기 때문에 도저히 용서할 수가 없어요. あまりにも深い傷を受けたがために許すということが難しくなるのです。 그런데 우리가 알아야 되는 것은 우리가 용서하지 못하면 그 상처는 우리 마음에 계속해서 남아서 우리를 주장하게 되는 것입니다. もし私たちが許さないのならばその傷が私たちをずっと縛っていくということです。主張します。 우리에게 자유가 없습니다. そうなると私たちには自由というものはありません。 그러면서 계속해서 내가 죄를 짓게 되는 것입니다. そのことによって私たちはずっと罪を犯し続けることになります。 그 죄가 점점 더 우리를 속박하고 その罪がどんどん自分自身を束縛するようになります。 질병을 일으키기도 합니다. そうすると病気にもなります。 제가 아는 어떤 분이 제게 기도를 받으러 왔어요. ある方が先生のところにお祈りを受けるためにいらっしゃいました。 제가 그를 위해서 기도할 때 하나님께서 용서하지 못하는 사람이 있다라고 말씀해 주셨습니다. そして先生がお祈りをしていく中でその方には許すことのできない人がいるということを教えられました。 그분은 뇌에 종양을 가지고 있었는데 その方は脳に腫瘍を持っている方でした。 미국에서 제일 유명한 의사에게서 한번 수술을 받았어요. そしてとても有名な先生お医者様に一度手術を受けられました。 근데 이게 재발해서 이제는 수술을 할 수가 없고 죽어야만 되는 상황이 됐습니다. しかし手術を受けたのですが再発をしたのでこれ以上手術も受けることができなくてもう死を待っているそのような状態でした。 그래서 제가 당신이 용서하지 못하는 사람이 있습니까? 라고 물어봤더니 そしてその方にあなたはもしかして許すことができない人がいるのではありませんかとお尋ねしたところ 그분이 하는 이야기가 자기 시어머니를 용서하지 못한다는 거예요. そうするとその方が自分の義理のお母さんを許すことができないとおっしゃいました。 그래서 당신이 지금 용서하겠습니까? 물었더니 そして今その時先生がその方にあなたは今その義理のお母さんを許しますかと聞きましたら 절대로 용서하지 못한다. 絶対にダメだとおっしゃいました。 그래서 당신이 용서하면 살고 용서하지 않으면 죽는다. あなたは許したならばあなたは生きる許さなかったらあなたは死ぬとそう伝えました。 그랬더니 이제 할 수 없이 자기가 살기 위해서 이제 용서하기로 했는데 ですからその方はもう仕方がなく自分が生きるために許すと言ったのですが 제가 시어머니를 용서합니다라고 말을 하면서 펑펑 울어요. そして私は義理のお母さんを許しますと言いながら
もう大泣きするのです。 그러고 나서 그 종양이 떠났습니다. そしてなんとそのことを通して腫瘍はなくなりました。 용서하지 않으면 자기가 손해예요. 자기가 손해. 許さなかったら誰が損ですか？自分が損です。 원수 갚는 것은 하나님께서 하실 일입니다. 本当にこの復讐というのは神がなさることです。 하나님께서 그 사람에게 적당한 형벌을 내리실 겁니다. 神様がその人にふさわしい刑罰を与えられます。 그래서 하나님께 이렇게 기도하세요. 그 사람을 좀 아프게 좀 해주세요. 神様に言ってください。神様ちょっとあの人を痛ませてくださいとそのように言ってください。 시편에 보면 다윗도 그런 기도를 많이 하잖아요. だって詩篇の中にダビデを見たらそのように祈っていませんか？ 저 원수들의 자손들은 내일 빌어먹게 해주세요. 本当にこのダビデはその自分の敵のこの子孫たちにそのようになるように言いませんでしたか？ 다윗도 그렇게 기도하잖아요. ダビデだってそのように言ったじゃないですか。 여러분도 그렇게 기도하세요. だから皆さんもそのように言ってもいいです。 그러나 여러분이 원수 갚을 생각은 하지 마세요. でも皆さんが自分自身が復讐しようというそういう考えはやめてください。 여러분이 원수 갚기 위해서 나쁜 말 하고 나쁜 마음 먹지 마시고 その自分のその敵のために自分の心をその悪いものを入れたりしないでください。 여러분은 그를 위해서 기도하는 것입니다. 皆さんはただ祈るのです。 만약 그 사람이 기도를 받을 만한 자격이 없으면 그 복은 여러분에게 돌아올 것이고 もし皆さんが祈ってその相手がそのような祝福をですね受けるにふさわしくなければその祝福が皆さんに全部戻ってきます。 그 사람이 그럴 만한 가치가 있으면 하나님께서 그분을 변화시킬 것입니다. もし皆さんがそのように祝福を祈ってその相手がそれを受けるにふさわしい価値のある人ならばその人は変わることでしょ 그래서 우리가 예수님 안에 있으면 우리의 마음이 자유로워지고 う。だから私たちはイエス様の中にさえいたら私たちは自由です。心は自由です。 우리의 생각도 자유롭게 됩니다. 私たちの考えも自由になります。 우리가 자라나면서 알지도 못하는 사이에 많은 억압적인 생각을 갖게 됩니다. 私たちは生きている間に自分も知らず知らずのうちに様々な圧迫を受けています。 부모로부터 받은 교육이나 両親から受けた教育だとか 혹은 형제나 주변 이웃들과 같은 받은 억압들이 있고 周囲の人々や兄弟から受けたそのような傷であったり 학교 교육을 통해서 받은 사상이나 가치관도 있습니다. また学校教育を通して受けるそのような思想やそういったものもあります。 문화적인 억압이나 이런 것들도 생각 속에 자리 잡고 있죠. 文化的なそのようなものやそういったものが私たちのこの心を占めています。 이런 것이 우리도 모르는 사이에 우리의 말과 행동을 제약하게 마련입니다. そのようなものが私たちのこの言葉や考えというものを縛っていくのです。 근데 보통 이것은 자기도 의식하지 못하는 사이에 자기 속에 자리 잡기 때문에 자기가 그런 줄도 모르고 그렇게 행동합니다. で私たちはこれらのものは私たちは無意識のうちにできてしまっているものですからだから無意識のうちに言葉にも出ています。 그런데 이제 성경의 세계관을 이해하고 でもこの聖書の世界観を知るようになると 성경이 말하는 것을 보게 되면 聖書の言うものを見るようになると 그래서 우리가 살아가는 동안에 잘못된 생각을 갖고 있었다는 것을 알게 되는 것입니다. この聖書の観点でそれに光を照らしてみると自分の間違ったところというものが見えてきます。 그래서 좀 더 자유로운 생각을 할 수가 있게 되고 そのことによって少しずつ自由になる考えが出てきます。 하나님께서 여러분에게 주신 놀라운 은사들과 그런 생각들, 능력들이 자연스럽게 표출이 되게 되어 있습니다. そうすると神様が与えてくださったそのこのさまざまなこの恵みの賜物というものが皆様から現れるようになってきます。 그래서 마음과 생각이 자유로워지면 여러분의 표정이 바뀝니다. その皆様の心と考えが自由になっていくと皆様の表情が変わってきます。 제가 기도하면서 많이 경험한 것 중에 하나는 기도받고 나서 악한 영들을 다 쫓아내고 나면 사람들이 예뻐진다는 것입니다. 先生がお祈りをしながらいつも経験することですけれども先生がお祈りをして悪霊を追い出していくと皆様が突然だんだん美人になっていくことです。 여러분이 미인이 되고 싶으면 화장보다 성령 충만하십니다. 皆さん美人になりたかったらお化粧頑張ることよりもお祈りしてください。 이게 정말 놀라운 얘기죠. 本当にこれ驚くべきことですよね。 얼굴에 갑자기 빛이 나요. 突然もうお顔に光がパッと差すそうです。 그러면 그 누구보다도 예쁘게 됩니다. そしたら誰よりも美人になるそうです。
그래서 이렇게 자유로워지면 말도 바뀌고 행동도 바뀌는 것입니다. そしてこのように自由になりますと行動も変わりますし、そしてこの言葉も変わります。 남들이 나를 어떻게 생각하든지 별로 중요하지 않아요. 他の人が自分をどう見ているかなんて全然気にならなくなります。 이렇게 우리의 말과 행동, 우리의 감정이 자유로워지면 그때 성령께서 우리를 자유롭게 쓰실 수가 있는 것입니다. このように私たちの言葉やこの考え方が本当に変わるならば、私たちは本当に聖霊様が自由に聖霊様が自由にしてください。もっと使ってくださるようになります。 이런 사람들이 성령이 쓰시는 사람입니다. そのような人が聖霊様が使ってくださる方です。 성령의 인도를 받는 사람들이 하나님의 자녀라고 하는 것입니다. 神の御霊に導かれる人は皆神の子供です。 이게 자유로워진 사람들입니다. 本当に自由になった人々です。 그래서 하나님의 영으로 인도함을 받는 사람들에게는 자유함이 있는데 이 자유에 대해서 고린도 후서 3장 17절에 이런 말씀이 있죠. 神の霊に導かれた人には本当に自由があるのですが、このコリント人への手紙の3章17節にこのような言葉があります。 주는 영이시니 주의 영이 계신 곳에는 자유가 있는데요. 主は御霊です。そしてその主の御霊がおられるところには自由があります。 이 자유는 여러분이 가지고 있는 모든 장애물을 깨뜨리고 생명의 빛을 줄 수 있는 자유입니다. この自由というのは皆様の中にあるその障害物を全部取り払っていってくれるそのような自由、命の光です。 이 자유는 다른 사람들의 자유를 제한하는 자유가 아니라 다른 사람들의 자유를 세워주는 자유입니다. この自由というのは誰かの自由を邪魔するようなものではなく、その相手の自由を立て上げていくそのような自由度。 그래서 우리 안에 있는 마음의 상처들이나 혹은 생각들 혹은 문 안에서 오는 그런 여러 가지 이런 것들을 다 깨치고 사람들에게 자유를 주고 생명을 주는 그러한 사람이 되는 것입니다. それは私たちの心の中の傷だとか、私たちのこの考えとか、そのようなこの縛っているそのようなもの、そういったものを全部この打ち砕いて、そしてこの自由にしていくものなのです。 사도 바울은 이러한 자유함을 누릴 줄 아는 사람이었습니다. この使徒パウロというのはこのような自由というものを享受した人です。 그런데 진정한 자유, 정말 자유 중의 자유는 무슨 자유냐? じゃあその自由の中の自由とは一体どういうものでしょうか。 다른 사람을 섬기는 자유입니다. それは他人に使えることのできる自由です。 종으로 섬기는 것은 억지로 할 수 없이 하는 것이지만 このしもべの使い方というのは仕方がなく使えるのですが、 하나님의 자녀로서 섬기는 것은 자유롭게 하는 것입니다. 神の子供として使えるというのは自由な例で使えるのです。 스스로 자유를 포기하고 남을 섬기면서 사는 것입니다. 自ら自分の自由を放棄して、そして仕えていくのです。 예수님이 그렇게 하지 イエス 않으셨습니까? 様がそのようになさったのではありませんか。 예수님은 창조주시지만 우리를 위해서 자유롭게 스스로 우리의 종이 되신 イエス 사람입니다. 様は創造主であったのにもかかわらず、その自分の自由を捨てて私たちに仕えてくださったのではないでしょうか。 제가 1년 전에 이제 교대에 와서 하나님의 말씀을 가르쳤었는데요. 私が1年前に京都に来て神の御言葉を伝えたのですが、 지난 1년 동안 참으로 놀라운 많은 변화가 있었던 것을 감사드립니다. 本当にこの1年間本当に多くの驚くべき変化があったことを本当に感謝しています。 제가 지난 1년 동안 다니면서 이게 느낀 것은 私がこの1年間通いながら感じることは、 일본인들은 아마도 전 세계에서 제일 잘 훈련이 된 민족이라는 것입니다. この日本民族というのはこの世界的に見ても本当に一番素晴らしい優等なそのような民族ではないかと思います。 맞죠? 감사합니다. 저는 그렇게 생각합니다. 先生はそのように考えてくださっています。 그리고 참 절제를 잘하는 민족입니다. 本当にこの秩序をよく守るそのような民族ですね。 그리고 이제 이런 걸 되게 좋아하죠. で 화. これ好きでしょ？わ。 네. 그래서 이거를 벗어나지 않기 위해서 굉장히 많이 노력을 합니다. この和を乱さないがために一生懸命努力するのではありませんか？ 그래 남들에게 피해를 입히지 않는 것을 가장 중요한 가치로 생각하는 것 같습니다. 他の方々にそのなんて言うんでしょうかね、ご迷惑がかからないようにすることにものすごく神経を使うんじゃないですか。 그러나 가끔 복음을 위해서는
복음을 위해서는 문화적인 장벽을 깨야 할 때도 있습니다. でもね、その福音を伝えるためにこの文化の壁というのを蹴飛ばさないといけない時があります。 제가 일본의 메이와쿠 문화를 볼 때 참 좋지만 가끔은 그것을 깨고 복음을 전해야 된다는 생각을 합니다. 私はこの迷惑をかけない文化というのは素晴らしいけれども、福音を伝えるためにはこれを崩さないといけない時があると思っています。 남들의 기분을 존중해서 진리를 전하지 않는다면 그 책임은 누가 져야 됩니까? その相手の気分を害さないがために福音を本当に伝えないというのは、じゃあその責任は一体誰のものになりますか？ 누구의 책임입니까? 誰の責任ですか？はい、私たちです。 하나님은 계산을 분명하게 하시는 분이십니다. 神様は明確におっしゃる方です。 우리에게 그 책임을 맡겨주셨는데 우리가 그 책임을 하지 않으면 우리는 그 생명에 대한 책임을 우리가 져야 할 것입니다. 神様は明らかに私たちにその責任をくださいました。任せられました。そしてその責任を私たちが全うしないならば、その命の責任は私たちが問われることでしょう。 그래서 복음을 위해서는 문화적인 장벽을 깨고 나갈 수 있는 지혜와 용기가 있어야 합니다. ですからこの福音を伝えるためにはこの文化の壁を壊していく、そのような力が必要です。 또 また 하나님 앞에서 우리는 좀 어린아이 같은 것이 좋습니다. また神様の前では私たちは神の子供のようにならないといけないです。 오늘 저희가 서클 댄스를 췄는데요. 今日私たちはサークルダンスしましたよね。 저희가 코로나 사태 이전에는 매주 모일 때마다 이렇게 서클 댄스를 하곤 했었습니다. 先生の教会ではこのコロナの時代の前はですね、毎週お集まりになるとこのサークルダンスをしておられたそうです。 여러분은 그리스도 안에서 자유롭기 때문에 감정 표현하는 것도 자유로울 수가 있어요. 私たちは本当に神の子供ですから、神様の中にあってこの感情も自由にならないといけません。 그래서 춤도 추고 소리도 지르고 この踊りもして声も出して、 또 억울한 일을 당하면 통곡도 할 수 있고 本当に悔しいことがあったら大泣きして、 울면서 기도도 할 수 있어야 합니다. もう泣きながら神様にお祈りして、 그런데 모든 것을 참기만 하고 속으로 가두는 것은 자연스러운 것이 아닙니다. それを全部心の中にしまい込むということはこれは良くないです。 그래서 저는 여러분들이 이 감정에 있어서도 자유를 얻게 되기를 구합니다. 皆様のこの感情の分野でも皆様が自由になることを望みます。 다윗의 언약궤가 다윗성으로 들어올 때 그 앞에서 춤추다가 뻘거벗겨졌잖아요. ダビデは契約の箱が戻ってきた時に嬉しくてダンスしてなんかずり落ちたじゃないですか。 만인이 보는 앞에서 뻘거벗고 춤췄어요. だから喜んでも踊りまくりましたね。 그런데 다윗은 그것을 전혀 부끄러워하지 않았습니다. でもダビデは全然その全部見えてしまったことが恥ずかしくないですね。 그것은 하나님 앞에서 한 일이라는 생각이 있었기 때문에 なぜならば彼がやった行為というのは神様の前でやったと彼は認識したからです。 여러분 같으면 어떻게 하겠습니까? 하나님 앞이니까 옷을 잘 입고 해야 되겠습니까? 皆様の場合はどうですか？神様の前だからこそちゃんと洋服着てやらないといけないと思うのですか？ 다윗처럼 하나님 앞에서 빨가벗고 춤출 수 있겠습니까? 皆様もダビデのように本当にズボン全部ずり落ちて脱げてしまってもうすっぽんぽんになるぐらいになって踊ることができるのですか？ 하나님 앞에서는 우리가 옷을 입고 있건 안 입고 있건 아무것도 중요하지 않습니다. 神様の前で私たちが服を着ているとかすっぽんぽんだとかどちらでもいいことなのです。 우리의 마음으로 진정으로 하나님을 기뻐하고 감사하는 그 마음이 중요하지. 私たちの心の中で神様に本当に感謝して喜んでいることが重要なのです。 내 마음 속에 이런 기쁨이 있는 것이 중요하지. 私たちの心の中でそのような喜びがあることが重要なのです。 내가 무슨 옷을 입고 있는지 혹은 안 입고 있는지가 중요한 것이 전혀 아니라고 하는 私 거죠. たちが神様の前でお洋服を着ているとか着ていないとかそういったことは重要ではないのです。 그래서 저는 우리 한국 교인이나 일본 교인이나 하나님 앞에서 좀 더 자유로워질 수 있게 되기를 구합니다. 私は本当に韓国の人たちも日本の人たちも神様の前でもっと自由になることを望んでいます。 복음은 자유의 복음입니다. 福音というのは自由の福音です。 이 자유의 복음이 일본 열도 전체를 뒤덮고 한반도를 휩쓸었기
있기를 바랍니다. この自由の福音がこの日本列島、そして朝鮮半島を駆け抜けることを望みます。 그래서 오키나와로부터 홋카이도 이르기까지 모든 교회에 이 자유의 불길이 이 초막절의 시즌에 임하게 되기를 소망합니다. この沖縄から北海道までこの日本列島、この神様のこの福音のこの炎が駆け抜けることをこの、カリオの祭りのこの時に起こることを願います。 오늘 이 시간에 여러분의 마음속에 하나님께서 주신 자유가 충만하게 임하게 되기를 구합니다. 今この時間皆様の心の中に神様の治癒があふれることを望みます。 잠깐 少し 기도하겠습니다. お祈りいたします。 주님 감사합니다. 主を感謝いたします。 주님께서 우리에게 자유를 주셨습니다. 主よ、あなたは私たちに自由を与えてくださいました。 그리고 다시는 종의 멍에를 매지 말라고 하셨습니다. また、二度と奴隷の霊を受けてはならないとおっしゃいました。 그런데 종종 우리는 스스로 종의 멍에를 메고 있을 때가 많이 있습니다. しかし私たちが自ら少しずつまた奴隷の霊を受けてしまっています。 주님 저희들을 불쌍히 여겨주시기 원합니다. 主よ、どうぞ私たちを憐れんでください。 우리 안에 있는 두려움을 없애주시기 원합니다. 私たちの中にあるこの恐れを取り除いてください。 우리가 무엇을 더 중요하게 생각합니까? 主よ、私たちが何をすることが重要でしょうか。 다른 사람들의 평판을 중요하게 생각합니까? 誰かのこの評価を気にすることでしょうか。 하나님의 말씀을 더 중요하게 생각합니까? 神様のこの御言葉をもっと重要に考えているのでしょうか。 하나님께서 우리에게 이미 큰 자유를 주셨는데 우리가 무엇을 두려워합니까? 神様は私たちにもすでに自由を与えてくださっているのに何を私たちは恐れているのでしょうか。 우리가 주님의 생명의 말씀 안에 깊이 뿌리 내리게 되기를 구합니다. 私たちが神様のこの命の光の中にもっと深く根を下ろすことを願っています。 우리의 마음과 생각이 주님 안에서 자유로워지게 되기를 구합니다. 私たちのこの考えとこの思考がもっと自由になることを求めます。 우리의 감정이 자유로워지게 되기를 구합니다. 私たちの感情がもっと自由になることを望みます。 우리가 성령으로 사로잡혀 살게 되기를 구합니다. 私たちが聖霊様に導かれて生きることを望みます。 우리가 말하는 것이 주님의 입에서 나오는 말씀과 같게 하시고 私たちの口から出る言葉が本当に聖霊様が導かれる言葉となりますように。 우리의 눈을 열어 하늘의 비밀을 보게 하시고 私たちの目を開いて本当にこの天上のこの秘密を知るものとなりますように。 우리의 귀를 열어 듣지 못하던 것을 듣게 하여 주시옵소서. 私たちの耳を開いて聞くことのできないその言葉を聞くことができますように。 성령의 인도함을 받는 하나님의 자녀가 되기를 구합니다. 本当に聖霊様のこの承認を得たそのような神のことになりますように。 이 밤에 성령으로 충만하게 하여 こ 주시옵소서. のように私たちを聖霊十分で満たしてください。 우리에게 필요한 기름으로 기름 부어 주시옵소서. 神様、私たちに本当に格別なその油注ぎを注いでください。 주님 감사하고 예수 그리스도의 이름으로 기도드려옵나이다. 感謝してイエス様のお名前を通してお祈りいたします。アーメン。 감사합니다. 感謝します。する方は共に祈る気持ちでこの御言葉を主に告白し捧げる祈りをしましょう。主よ、私は罪人です。主よ、私は罪人です。主の尊い血潮によって許され、主の尊い血潮によって許され、救いを得たことを感謝します。救いを得たことを感謝します。地獄から天国に移されたことを感謝します。地獄から天国に移されたことを感謝します。また、私たちの先祖たちが、よく知らずに、犯したすべての罪も、許してください。彼らが、偶像崇拝によって、神を怒らせた罪を、許してください。神道の霊、仏教の霊、祖先の崇拝、その霊を信じて彼らにしたかったすべての罪を許してください。もし私たちの先祖が不正なことを勝手にしたりみだらな行いを
した罪があれば、そのすべての罪も許してください。私たちの先祖が神を知らず、神の御心に従って生きられなかったこと、すべての罪を許してください。彼らの罪によって私の中で働いているすべての悪霊から私を解放してください。主だけが私を解放することができます。私は神道の霊を憎みます。私は仏教の霊を憎みます。私は先祖崇拝の霊を憎みます。私はあらゆる偶像崇拝を憎みます。그거는 다른 죄들이 있으면 지금 각자 지금 조그맣게 소리를 내서 今までこのようなことを告白しました。皆様が今他に思う浮かぶべきことすべてを先祖の罪の霊、他のことがありましたら告白しながら各家庭、また先祖代々の受け継げられた咎がありましたら、イエスの名によってキリストの地に頼り、今祈る時間を持ちましょう。愛する天の父なる神様、ありがとうございます。この時間それぞれ祈りましょう。ありがとうございます。主よ、私たちが知らせたに先祖たちに習い、今まで創造主はおよび仏壇、神棚、あらゆるもので主よ、大量の神、またあらゆるその日本の神を信じたちに上がりました。それにも取り付けられたちも毎日行い、また花を送ったり、また塔を描いたり、またろうそくをたり、完全にイエスの血によって洗い清めてください。本当に主を階段の心に痛まれてすべてのことを加え、また本当に主を強いられた、本当に離れたすべてのことを主を悪のものによってすべてのことを告白します。イエスの血によって洗い清めてください。憐れてください。またその人にまで増える罪を悔やさせます。私の子供たちに一切主よ、先祖の気がによりその呪いを完全に自由になり
何の関係もない。私はイエス・キリストの血の対価で買い取られた神の民である。お前たちには私に対する権限はない。お前たちの時は終わった。私はイエス・キリストの名によってお前に命じる。すべての偶像崇拝の霊は私から離れよ。
神道の霊は私から離れよ。仏教の霊は私から離れよ。先祖崇拝の霊は私から離れよ。占いを行う霊は私から離れよ。キリストに属さないすべての霊は私から離れよ。聖霊様、来てください。聖霊様をお迎えにします。聖霊様、私のうちに入り、私の体と心と思いを支配してください。主の思いが私の思いとなり、主の心が私の心となりますように、主が痛むことで私も痛むようにし、主が喜ぶことで私も喜ぶようにしてください。私の体を支配してください。清く聖なるものとして聖霊が宿る美しい体となることを願います。私の体の弱さを癒してください。私の人生のあらゆる領域で主の香りを表しながら生きさせてください。イエス・キリストの皆によって祈ります。アーメン。